పరలోకపు తండ్రి పాదములకు, క్రీస్తు యేసు పాదములకు, పరిశుద్ధాత్మ పాదములకు దీనుడనై నేను సమర్పిస్తున్న ధూప వేదిక, ఆల్టర్ ఆఫ్ ఇన్సెన్స్. From the Gospel Ministries సమర్పించు 8వ భాగం, ధూప వేదిక, ఆల్టర్ ఆఫ్ ఇన్సెన్స్. ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం, ధూపం వేసేదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. మరియు యెహోవా మోషేతో ఇట్లనెను, ప్రతిష్టాభిషేక తైలము తయారు చేయవలెను, అనగా సుగంధ ద్రవ్య మేళకుని పని అయిన పరిమళ సంభారముగా చేయవలెను. ఇది మీ తరతరములకు నాకు ప్రతిష్టాభిషేక తైలమై ఉండవలెను. దానిని నర శరీరం మీద పోయకూడదు, దాని మేళనము చొప్పున దాని వంటి దేనినైనను చేయకూడదు. అది మీకు ప్రతిష్ఠితమైనదిగా ఉండవలెను. దాని వంటిది కలుపువాడును అన్యుని మీద దాని పోయేవాడును తన ప్రజలలో నుండి కొట్టివేయబడవలెను. ఓ జీవము గల దేవా, మా పరలోకపు తండ్రి, మా ప్రభువైన క్రీస్తు యేసు ఆత్మస్వరూపి, నా హృదయమును ధూపవేదికపై నీకు మాత్రమే అర్పిస్తున్నాను. పరిమళ ధూపద్రవ్యం, నిరంతర ఆరాధన, స్తోత్రములు. ఆమేన్. పరమ తండ్రి, క్రీస్తు యేసు శిలువ రక్తములో నా పాప దోషములకు పరిహారము, ప్రాయశ్చిత్తము కలుగజేసినందుకు నీకు వందనములు, కృతజ్ఞతలు సమర్పిస్తున్నాను తండ్రి. మా ప్రభువా, నా అతిక్రమములు, అపరాధములు క్షమించి నీ శిలువ రక్తములో నన్ను కడిగితివి. నన్ను దొంగ ఊబి నుండి రక్షించి లేవనెత్తి నీ బండపై నిలవబెట్టితివి. నా అడుగులు స్థిరపరిచినందుకు నీకు స్తోత్రములు, వందనములు అర్పిస్తున్నాను తండ్రి. మా రక్షక, నీ యందు విశ్వాసముంచిన నన్ను ఉచితముగా నీతిమంతునిగా తీర్చితివి. నీ రాజ్య పౌరునిగా నన్ను చేసినందుకు నీకు మహిమ కలుగునుగాక. మా దేవా, ప్రతిక్షణము నీకు నమస్కరించెదను. నీ పరిశుద్ధ పాదములకు పరిశుద్ధాలయము తట్టు సాగిలపడి మ్రొక్కెదను. నిత్యము నీ కీర్తి నా నోట ఉండును. ప్రతిదినం సంతోషముగా మనసారా నీ సన్నిధిని ప్రవేశింతును. ఆత్మతో సత్యముతో నిన్ను ఆరాధింతును. మా ప్రభువా, నీవే మాకు విమోచన క్రైధనమైతివి. చీకటి నుండి, లోకములో నుండి నన్ను బయటకు పిలిచి నీ సొత్తుగాను, ఆలయముగాను, గుడారముగా నన్ను నిర్మించినందుకు ఘనత, మహిమ, ప్రభావములు నిరంతరము నీకు కలుగునుగాక. మా దేవా, నాకు ఈ ప్రకృతి నుండి లభించిన గాలి, నీరు, ఆహారము, నీడ, వస్త్రములు, విద్య, వైద్య, వాహన, సాంకేతిక సదుపాయములు, వస్తు సామాగ్రి అంతయు నీ ఉచిత కృపాదానములయ్యున్నవి. నరుల సమాజమును, అనంత విశ్వమును, సమస్త జీవరాశులను పోషించి సంరక్షిస్తున్న నాథుడవు. అందును బట్టి నీకు మహిమ, ఘనత, ప్రభావములు సర్వయుగములు కలుగునుగాక. మా ప్రభువా, దృశ్యమైనవి అదృశ్యమైనవి కలుగజేసి అంతయు ఏలుచున్న నీవు మంటిఘటమైన నన్ను జ్ఞాపకము చేసుకున్నట్టుకు నేను ఏమాత్రపు వాడను? ధూళినైన నన్ను, పాపినైన నన్ను ప్రేమించి నీ కృపతో రక్షించితివి. నీ బిడ్డగా చేసుకొని నీ ఆత్మతో నన్ను నింపితివి. ఈ భూమండలముపై నా ఊపిరి ఉన్నంత వరకు నిన్నే సేవించెదను, నిన్నే వెంబడించెదను. నిత్యము నా పెదవులు నిన్ను కీర్తించును. నీ కీర్తి నా నోట ఉండును. నా జిహ్వబలి పరవశ స్తోత్రం అనుక్షణం మా దేవా నీకే సమర్పింతును. నా పరలోకపు తండ్రి, నా రక్షక ప్రభువైన యేసు, నా ఆదరణకర్త పరిశుద్ధాత్మ, నా హృదయమును ధూపవేదికపై నీ నామస్తోత్రం, ప్రతిష్టాభిషేక తైలముతో క్రొత్త నిబంధన పరిమళ ధూపద్రవ్యం నిత్యము దహింపబడునుగాక. ఆమేన్.
పరిశుద్ధాత్మదేవా. నా పరమ తండ్రి క్రీస్తు యేసునాథా, పరిశుద్ధాత్మదేవా, అద్వితీయుడా వందనాలయ్యా, నీకు వందనాలయ్యా. అద్వితీయుడా వందనాలయ్యా, నీకు వందనాలయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం, ధూపం వేసేదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. మా ప్రభువా, అనుక్షణం నిన్ను సేవించెదను, కీర్తించెదను, నిన్ను వర్ణించెదను. యెహోవా దయాళుడు, ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరము ఉండునుగాక. దేవదేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరము ఉండునుగాక. ప్రభువుల ప్రభువునకు కృతజ్ఞతాస్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరము ఉండునుగాక. ఆయన ఒక్కడే మహాశ్చర్య కార్యములు చేయవాడు, ఆయన కృప నిరంతరము ఉండునుగాక. ఆమేన్. సమస్త జీవులను ఆయన పోషించుచున్నాడు, ఆయన కృప నిరంతరము ఉండునుగాక. మనము దీనదశలో ఉన్నప్పుడు ఆయన మనలను జ్ఞాపకం చేసుకొనెను, ఆయన కృప నిరంతరము ఉండునుగాక. సైన్యములకు అధిపతియగు యెహోవా పరిశుద్ధుడు, పరిశుద్ధుడు, పరిశుద్ధుడు. సర్వలోకము మా దేవా నీ మహిమతో నిండియున్నది. ఆమేన్. ఆకాశము, భూమి, సముద్రము, వాటి అందలి సమస్తము సృష్టించిన జీవము గల దేవా ఎలోహిం అడోనాయ్, పరమ తండ్రి, ప్రభువైన క్రీస్తు యేసు, ఆదరణకర్త పరిశుద్ధాత్మ, మీకు వందనములు, స్తోత్రములు, కృతజ్ఞతలు, ధన్యవాదములు కలుగునుగాక. సర్వయుగములు చెల్లునుగాక. మహిమ, ఘనత, ప్రభావములు నీ నామమునకు ఆరోపిస్తున్నాను తండ్రి. తరతరములకు నీకు మహిమ కలుగునుగాక. పరలోకమందున్న మా తండ్రి, నీవు ప్రేమాస్వరూపుడవు, కనికరము చూపు తండ్రివి, నీతి స్వరూపుడవు, పరిశుద్ధుడవు, పరిపూర్ణుడవు, జ్యోతిర్మయుడవు, సత్యవంతుడవు. మా రక్షణ కొరకు నీ రొమ్మున ఉన్న నీ అద్వితీయ కుమారుని మా కొరకు పంపితివి. నీకు సర్వయుగములు మహిమ ఘనతలు కలుగునుగాక. అబ్బా తండ్రి అని పిలుచుటకు నీ పరిశుద్ధాత్మను మాకు అనుగ్రహించితివి. నీవు కనికరము, దయ, జాలి, దీర్ఘశాంతము, కరుణ, వాత్సల్యములు, విస్తారమైన కృపాసత్యములు గలవాడవు. 1000 మందికి కృపచూపు దేవుడవు. దోషమును, అపరాధమును, పాపమును క్షమించదవు గాని ఏ మాత్రమును దోషులను నిర్దోషులుగా ఎంచక 3-4 తరముల వరకు తండ్రుల దోషమును కుమారుల మీదికిని, కుమారుల కుమారుల మీదికిని రప్పించెదవు. మా ప్రభువా, నీవు నీతిగల న్యాయాధిపతివి, భూలోక న్యాయాధిపతివి. నీకు ఇప్పుడును యుగాంత దినము వరకు మహిమ ఘనతలు కలుగునుగాక. మా తండ్రి, నీవు సహనము, దయా, దాక్షిణ్యములతో నిండియున్నావు. మరియు నీవు రోషము గల దేవుడవు. సర్వయుగములు నీకు మహిమ, ఘనత, ప్రభావములు కలుగునుగాక. శిలువమ్రానుపై లోక పాపములను మోసిన దేవుని గొర్రెపిల్ల, మా రక్షక, మా క్రీస్తు యేసు రాజా, నీకు వందనములు, స్తోత్రములు నిత్యము ఉండునుగాక, కలుగునుగాక. మా ప్రభువా, మా మీద విరోధముగాను మాకు రుణముగాను ఉన్న ధర్మశాస్త్రము నుండి, పాప మరణ నియమము నుండి మమ్మును విడిపించితివి. ఓ యేసునాథా, నీవే మాకు పాప విమోచనము, సిలువయందు క్రైధనము చెల్లించితివి. నీకు సర్వయుగములు మహిమ కలుగునుగాక. అపవాది చెర నుండి, అజ్ఞానము నుండి, చీకటి నుండి, అపవిత్రత నుండి, అవిధేయత నుండి మమ్మును విడిపించిన మా గొప్ప రక్షకుడవు, మా విమోచకుడవు నీవే. మా ప్రభువా, నీవే మాకు నిత్య జీవము, సర్వసత్యము, మోక్ష మార్గము నీవే. చెప్పనసఖ్యమైన దేవుని వరము నీవే. మా ప్రభువా, ఏమని నిన్ను వర్ణించను? నీవే మాకు నీతియు, జ్ఞానము, పరిశుద్ధత, విమోచనము. నీకే నిత్యము స్తోత్రములు, మహిమ కలుగునుగాక. ఓ క్రీస్తునాథా, నీవు దేవుని కుమారుడవు, మనుష్య కుమారుడవు, అబ్రహాము దావీదు కుమారుడవు,
అభిషిక్తుడవు, రాజులకు రాజువు నీవే, ప్రభులకు ప్రభుడవు నీవే. నీ రాజ్యము అంతము లేనిది. నీకు ఇప్పుడు అన్ని యుగములు మహిమ ఘనత ప్రభావములు కలుగునుగాక. సూర్యోదయము మొదలుకొని సూర్యాస్తమయం వరకు నీ నామమే పూజింపదగినది. క్రీస్తు యేసు అను నామం సర్వశక్తి గల నామం, సర్వాధికారము కలిగి ఉన్నది. అన్ని నామముల కంటే ఇహపరమందు హెచ్చైన నామం నీదేనయ్యా. నిత్యము నీ నామము సన్నుతింపబడునుగాక, స్తుతింపబడునుగాక. మరి ఎవని వలనను రక్షణ కలుగదు, పాప క్షమాపణ ఉండదు, కలుగదు. నజరేయుడు క్రీస్తు యేసు నామం వలననే రక్షణ కలుగును, అందరికీ విమోచనము లభించును. మా ప్రభువా, ఇప్పుడు యుగాంత దినం వరకు నీకు మహిమ కలుగునుగాక. యేసు నామం వలనే జనులందరికీ సువార్త ప్రకటింపబడుచున్నది. నీ సువార్తకు లోబడి విశ్వసించు వారికి ఆత్మవరం అనుగ్రహించుచున్నావు. అందును బట్టి నీకు మహిమ ఘనతలు చెల్లిస్తూ ఉన్నాను తండ్రి. సర్వోన్నతమైన నీ శ్రేష్ఠ నామం నిత్యము అనుక్షణం అనుదినం స్తుతింపబడునుగాక, సన్నుతింపబడునుగాక. సర్వోన్నతం ప్రభు యేసు నామం, పరలోక సోపానం. సర్వోన్నతం ప్రభు యేసు నామం, పరలోక సోపానం. మారు మనసు నిత్య జీవం, నీ కృపావరం. మారు మనసు నిత్య జీవం, నీ కృపావరం. ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను అన్ని వేళలా, నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. ఒకసారి మోషే ప్రవక్త నీ పేరేమి ప్రభువా అని నిన్ను అడిగినప్పుడు, నేనే ఉన్నవాడను, అబ్రహాము ఇస్సాకు యాకోబుల దేవుడను అని నీవు సెలవిచ్చితివి. మా దేవా, నీ పవిత్ర నామం ప్రతి నోట ప్రతి చోట అన్ని భాషలయందు కొనియాడబడునుగాక, కీర్తింపబడునుగాక. నిత్యుడగు దేవా, మహోన్నతుడా, కాలము సందర్భము పరిస్థితులను బట్టి నీ ప్రజల విమోచన విడుదల కొరకు నీ మహిమగల నామమును బయలుపరచితివి. శాశ్వత కాలము నుండి శాశ్వత కాలం వరకు నీ నామమునకే స్తుతి మహిమలు చెల్లునుగాక. ఆమేన్. మా ప్రభువా, నీవు ఎలోహిం నామధారివి, అనగా తండ్రి కుమార పరిశుద్ధాత్మ దేవుడవు. మహిమ ఘనత ప్రభావములు నీకు కలుగునుగాక. మా ప్రభువా, నీవు ఎల్ షదాయ్ నామధారివి, అనగా సర్వశక్తి గల దేవుడవు. నీ జనులకు తల్లి రొమ్మును పోలిన దేవుడవు. ఘనత మహిమ ప్రభావములు నీకు కలుగునుగాక. మా ప్రభువా, నీవు అడోనై నామధారివి, అనగా అందరికీ ప్రభుడవు, అందరికీ యజమానుడవు నీవే. మా ఏలునువాడా, నీకు శిరము వంచి నమస్కరించెదను. మా దేవా, నీవే మాకు యెహోవా ఈరే, సమస్తము సిద్ధపరచు దేవుడవు, అన్నియు సమకూర్చు దేవుడవు. మా ప్రభువా, నీవే మాకు యెహోవా రాఫా, నీ ప్రజలను స్వస్థపరచు దేవుడవు, సమస్తము బాగుచేయు దేవుడవు. నీకే మహిమ కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా షాలోం, నీ జనులకు శాంతిని సమాధానము అనుగ్రహించు దేవుడవు. సర్వయుగములు నీకు మహిమ కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా షమ్మా, నీ ప్రజల వెంట తోడుగా నడుచు దేవుడవు. మా దేవా, నీవే మాకు యెహోవా నిస్సి, నీ ప్రజలకు విజయము జయధ్వజము నీవే. మా దేవా, నీవే మాకు యెహోవా ఎల్రోయి, అందరినీ అంతటా కన్నులారా చూచుచున్న దేవుడవు. నీకు మహిమ ఘనతలు కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా రా, నీ ప్రజలను మేపువాడవు నీవే, కాపరివి నీవే. మా కొరకు నీ ప్రాణము పెట్టిన మంచి కాపరివి. మమ్మును నిబంధనలో నిలిపి నీ చిత్త ప్రకారం నడిపించు గొప్ప కాపరివి నీవే.
మమ్మను కొనుపోవుటకు తిరిగి వస్తున్న మా ప్రధాన కాపరివి నీవే. సర్వయుగములు నీకు మహిమ ఘనత ప్రభావములు కలుగునుగాక. మా అధికారివి నీవే, ఆత్మల అధ్యక్షుడవును నీవే. నీకు వందనములు స్తోత్రములు కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా టిసిద్కెను, నీ జనులకు నీతి అనుగ్రహించు దేవుడవు. మా దేవా, నీవే మాకు ఏల్ ఓలాం, నిత్యుడగు దేవుడవు. నిరంతరము యుగ యుగములు నీకు మహిమ ఘనత ప్రభావములు కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా మెకదిస్కెను, మమ్మను పవిత్రపరిచి ప్రత్యేకపరచు దేవుడవు నీవే. నీకు స్తుతి స్తోత్రములు కృతజ్ఞతలు ధన్యవాదములు కలుగునుగాక. మా ప్రభువా, నీవే మాకు యెహోవా సాబోతు, నీవు సైన్యములకు అధిపతివి. మా దేవా, నీవు మాకు యెహోవా కన్నా, నీవు రోషము గల దేవుడువు. అవును ప్రభువా, లోకమందంతటా నీ తీర్పులు బయలువెడలుచున్నవి. జనులందరూ నీకు భయపడుట అనుగుణ్యము. మా దేవా, నీవు నిత్యుడగు దేవుడవు, సజీవుడవగు తండ్రివి. నీ గుణాతిశయములు వివరించెదను. నీవు మాత్రమే పరిశుద్ధుడవు, సత్యవంతుడవు, జాలి దయా దాక్షిణ్యములు గలవాడవు, కనికర సంపన్నుడవు, కృపాసత్య సంపూర్ణుడవు, దయాళుడవు, మంచివాడవు, కరుణా కటాక్షములు దీర్ఘశాంతము గల దేవుడవు. నీ అనంత ప్రేమను వర్ణించెదను, వివరించెదను. నీ విశ్వాస్యతను, నీ ఘనకార్యములను సమాజములో ఎలుగెత్తి చాటెదను. నీ నీతిని సువార్తను ప్రకటించెదను. మా ప్రభువా, నీవు మా రక్షణకర్తవు, విశ్వాసమునకు కర్తవు నీవే, కొనసాగించు వాడవును నీవే. మా నిరీక్షణకు ఆధారము నీవే. రక్షణ శృంగము, శైలము, ఖేడము, దుర్గము, ఆశ్రయదుర్గము, మా కొండయు కోటయు నీవే. మా దాగుచోటును ఆశ్రయపురమును నీవే. మా ప్రభువా, నీవు ఉత్తముడవు, శ్రమదినమున కృంగిన వారిని లేవనెత్తువాడవు, ఉద్ధరించువాడవు నీవే. అనాథలను, పరదేశులను, విధవరాండ్రను ఆదరించి వారి పక్షమున వ్యాజ్యమాడు దేవుడవు నీవే. నీకు వందనములు స్తోత్రములు కలుగునుగాక. మూగవారు మాట్లాడునట్లును, గుడ్డివారు చూచునట్లును, చెవిటివారు వినునట్లును, కుంటివారు నడుచునట్లును సూచక క్రియలు, అద్భుతములు జరిగించువాడవు నీవే. గనుక నీకు నమస్కరించెదను, వందన స్తోత్రములు అర్పించెదను. మా ప్రభువా, నీవు సర్వశక్తి గల దేవుడవు, మృతులను సజీవులుగా చేయువాడవు, లేని వాటిని ఉన్నట్టుగా పిలిచేవాడవు నీవే. ఎండిపోయిన ఎముకలను బ్రతికించి సైన్యంగా నిలబెట్టిన శక్తిమంతుడవు నీవే. చెదిరిపోయిన యూదులను మరలా ఒక దేశముగా, జనముగా సమకూర్చినందుకు నీకు ఘనత మహిమ ప్రభావములు కలుగునుగాక. కానాను ఊరిలో నీళ్లను ద్రాక్షారసముగా మార్చిన వాడవు నీవే. 5 రొట్టెలు 2 చేపలను, 7 రొట్టెలు కొన్ని చేపలను వేల వేల మందికి ఆహారముగా పంచిన దేవుడవు. నీకు వందన స్తోత్రములు కలుగునుగాక. సర్వయుగములు మహిమ కలుగునుగాక. రాత్రి 4వ జామున సముద్రం మీద నడిచిన దేవుడవు నీవే. చనిపోయిన లాజరును 4వ దినమున మరలా బ్రతికించిన దేవుడవు నీవే. జీవము పునరుద్ధానము నీవే. ఎన్నో అద్భుతములు, ఎన్నెన్నో సూచక్రియలు మేము లెక్క పెట్టలేనివి, మా ఊహకు అందనివి మా యేసయ్యా నీవు జరిగించావు, చేస్తూ ఉన్నావు. నీ శిష్యుల చేత ఇప్పుడు నువ్వు జరిగించుచున్నావు. నీకు వందన స్తోత్రములు కలుగునుగాక. ధన్యవాదములు, నమస్కారములు అర్పిస్తున్నాను తండ్రి. మా ప్రభువా, నా ప్రార్థనయు కన్నీటి విజ్ఞాపన ఆలకించి నీ మహిమలో నా ప్రతి అవసరము తీర్చినందుకు నీకు కృతజ్ఞతాస్తుతులు సమర్పిస్తున్నాను తండ్రి. ఉపకారివి జనులందరికీ దయను కటాక్షింతువు. నీవు ఉపకారివి జనులందరికీ దయను కటాక్షింతువు. నీలో కనికరం ప్రవహించునయా. నీలో కనికరం ప్రవహించునయా. నీ ధూపవేదిక
వేదిక, నా హృదయం నీ ధూపవేదిక, నా హృదయం ధూపం వేసేదను, అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. యేసయ్యా, నీ రెక్కలు మాకు ఆరోగ్యము కలుగజేయును. నీవు నిజమైన ద్రాక్షవల్లివి, మేమందరము నీలోని తీగలము. నీలో నిలిచి ఉన్నప్పుడే మమ్మలను బహుగా ఫలింపచేస్తున్నావు. నీవు ఎంతైనా నమ్మదగిన వాడవు, మాకు నిజమైన స్నేహితుడవు. ఆపత్కాలమున మా ఆశ్రయదుర్గము నీవే. ప్రాణులందరికీ ప్రకృతి ఒడిలో ఉంచిన ఈవులు, ఔషధములు, ఫలములు, గింజలు, విత్తనములు, పుష్పాలు, వివిధ శీతోష్ణ స్థితులు నీ ఉచిత సరఫరాను బట్టి, నిరంతర సరఫరాను బట్టి నీ నామమునికే మహిమ ఘనత ప్రభావములు కలుగునుగాక. మా ప్రభువా, నీవు అధికారులందరికీ పైన ఉన్న సర్వాధికారివి, అందరికీ న్యాయాధిపతివి, పక్షపాతము లేని విభుడవు, ప్రభుడవు. నరునివేషము పైరూపమును లక్ష్యము చేయవు. మా హృదయము అంతరింద్రియములను చూచుచున్న దేవుడవు నీవే. నీకు నిరంతరము ఆరాధన, మహిమ, స్తోత్రములు కలుగునుగాక. నీవు మాత్రమే సర్వయుగములు ఆరాధన పొందుటకు యోగ్యుడవు, అర్హుడవు. నీ నామమే ఉన్నతమైనది, ఉత్తమమైనది, సర్వోన్నతమైనది, మహోన్నతమైనది, పరిశుద్ధమైనది, శ్రేష్టమైనది, మహిమోన్నతమైనది. పరలోకమందున్న వారిలోను, భూమి మరియు భూమి క్రిందున్న వారిలోను ప్రతివాని మోకాలు క్రీస్తు యేసు నామమున వంగునుగాక. ప్రతివాని నాలుక తండ్రి అయిన దేవుని మహిమార్థమై క్రీస్తు యేసే ప్రభు అని ఒప్పుకొనుగాక. నశించు ఆత్మలన్నీయు ప్రభువా, నీ సువార్త విని రక్షింపబడి క్రీస్తు శరీరముగా నీ సంఘముగాను మార్చబడునుగాక. ఆమేన్. మా ప్రభువా, సైన్యములకు అధిపతియగు యెహోవా, నీవు మాత్రమే పరిశుద్ధుడవు, పరిశుద్ధుడవు, పరిశుద్ధుడవు. సర్వలోకము నీ మహిమతో నిండి ఉన్నది యుగ యుగముల వరకు. మా దేవా, నీకు స్తోత్రములు, ఘనత, శక్తి, బల ప్రభావములు నిరంతరము కలుగునుగాక. మా ప్రభువా, నీవు శ్రీమంతుడవు, నీతి సూర్యుడవు, అద్వితీయుడవు, మహోన్నతుడవు, మహాఘనుడవు, సర్వోన్నతుడవు, మహిమోన్నతుడవు, అతి సుందరుడవు, మనోహరుడవు, ఆకర్షణీయుడవు, అతి కాంక్షణీయుడవు, అక్షయుడవు, ధవళవర్ణుడవు, రత్నవర్ణుడవు, సర్వయుగములు రాజువు నీవే. మా ప్రాణప్రియుడవు నీవే. 10,000 మందిలో ప్రభువా, నిన్ను గుర్తింపదగును. ఇప్పుడు యుగాంత దినం వరకు నీకు మహిమ ఘనతలు కలుగునుగాక. మా ప్రియుడా, నీవే మాకు అపోస్తులుడవు. మెల్కీసెదకు క్రమము చొప్పున రారాజువు, ప్రధాన యాజకుడవు నీవే. మా పక్షమున మరణించితివి. నీ శిలువ మరణముతో అతి పరిశుద్ధ స్థలములో ప్రవేశించుటకు మాకు అడ్డుగా ఉన్న తెరను పైనుండి క్రిందికి 2గా నడిమికి చీల్చితివి. నీకు శిరము వంచి నమస్కరించెదను, ఆరాధించెదను. మహిమా ఘనత ప్రభావములు యుగ యుగములు నీకు కలుగునుగాక. మా దేవా యేసయ్యా, నీవు జీవాధిపతివి, మాకు సర్వాధిపతివి. మా కొరకు మృతుడవై మరల 3వ దినమున పునరుద్ధానుడవైతివి. నీవే మాకు జీవము, పునరుద్ధానము, సమాధి గెలిచిన మృత్యుంజయుడవు నీవే. నీ 2వ రాకడలో అంత్యదినమున మమ్మను తిరిగి లేపెదవు. సర్వయుగములు, సర్వసృష్టము నిన్ను కీర్తించునుగాక. ఆమేన్. మా ప్రభువా, సమీపింపరాని తేజస్సులో నీవు మాత్రమే వసించెదవు. నీవు అమరత్వం గలవాడువు. మనుషుల్లో ఎవడునూ నిన్ను చూడలేదు, ఎవడునూ చూడనేరడు. నీకే ఘనతయు, శాశ్వత ప్రభావము సర్వయుగములు కలుగునుగాక. నీవు సమస్తమును సృష్టించితివి. నీ చిత్తమును బట్టి యుండెను, దానిని బట్టి అవి సృష్టింపబడును. గనుక నీకే మహిమ, ఘనత, ప్రభావములు కలుగునుగాక. వధింపబడిన గొర్రెపిల్ల శక్తియు, ఐశ్వర్యమును, జ్ఞానము, బలము, ఘనత, మహిమ, స్తోత్రములు పొందుటకు అర్హుడవు నీవే. సింహాసనసీనుడైన వానికిని గొర్రెపిల్లకును స్తోత్రము, ఘనత, మహిమ, ప్రభావములు సర్వయుగములు కలుగునుగాక. మా ప్రభువా, దేవా, సర్వాధికారి, నీ క్రియలు ఘనమైనవి, ఆశ్చర్యమైనవి. యుగములకు రాజా, నీ మార్గములు న్యాయములను సత్యములనై ఉన్నవి. మా ప్రభువా, నీవు మాత్రమే పవిత్రుడవు. నీకు భయపడని వాడెవడు? మేము భయపడదము. మీ నామమును మహిమపరచని వాడెవడు? మేము మహిమపరచదము. మీ న్యాయవిధులు ప్రత్యక్షపరచబడినవి గనుక జనములందరూ వచ్చి నీ సన్నిధిని నమస్కారము చేసెదరు. మేము నమస్కరించెదము. ఆమేన్.
మా ప్రభువా, నీవు కృపా క్షమాపణలు గల దేవుడవు. నీ గొప్ప కనికరములను బట్టి నిన్ను ప్రార్థించుచున్నాము. ప్రార్థన ఆలకించువాడా, సర్వ శరీరులు నీ యొద్దకు వచ్చెదరు. నిన్ను నిజముగా ప్రార్థించిన వారికి సమీపమున ఉండి ఆలకించు దేవుడవు నీవే. విరిగి నలిగిన హృదయములను అలక్ష్యము చేయవు, వారికి ఆసన్నుడవు నీవే. మా పూర్ణ హృదయముతో నిన్ను కొలిచెదము. మా ఆరాధనకు నీవే యోగ్యుడవు, నీవే అర్హుడవు, పాత్రుడవు. సర్వయుగములు నీకు మహిమ కలుగునుగాక. ఆమేన్. మా దేవా, మనసారా నిన్ను సన్నుతించెదను, కీర్తించెదను. నీ పరిశుద్ధ పాదములకు సాగిలపడి మ్రొక్కెదను, శిరము వంచి నమస్కరించెదను. అయ్యా మా దేవా రక్షక, అనుదినం నీకు నూతన వాత్సల్యము పుట్టుచున్నది గనుక మేము లయము కాకు ఉంటిమి. నీవు కరుణా వాత్సల్యములు గల దేవుడవు, శాంతమూర్తివి, అత్యంత కృపగలవాడవు. వేలుపుల్లో ఎవడునూ నీకు సముడు లేడు, ఏ రూపమును నీకు సాటి రాదు. నీ పరిశుద్ధతను బట్టి నీవు మహనీయుడవు, నీవే పూజ్యుడవు. భయంకరుడవైన గొప్ప దేవుడవు నీవే. నీవు నీ ప్రజల పక్షమున యుద్ధములు చేయువాడవు. నీ కన్ను దుష్టత్వము చూడలేనంత నిష్కళంకము గలది. దీనులను అనాథలను ఆదరించు దేవుడవు నీవే. వాగ్దానము నెరవేర్చువాడవు, నిబంధనను స్థిరపరచు దేవుడవు నీవే. మా కన్నిటి ప్రార్థనలు, మొరలు, విజ్ఞాపనలు, ఉపవాస ప్రార్థనలు ఆలకించి ప్రత్యుత్తరమిచ్చి దేవుడవు నీవే. నీకు సర్వయుగములు మహిమ ఘనతలు కలుగునుగాక. మా ప్రభువా, పడమటికి తూర్పు ఎంత దూరమో మా అతిక్రమములను, మా పాపములను మా నుండి అంత ఎడము కలుగజేసి ఉన్నావు. అన్ని యుగములు నీకు స్తోత్రములు, మహిమలు కలుగునుగాక. మా ప్రభువా, నీవు సాత్వికుడవు, దీన మనస్సు గలవాడవు. మేము నూతనముగా జన్మించాలని మా కొరకు బెత్లెహేములో నీవు జన్మించితివి. నీవు ఆశ్చర్యకరుడవు, మాకు ఆలోచనకర్తవు, బలవంతుడైన దేవుడవు, నిత్యుడగు తండ్రివి, మాకు సమాధానకర్తవు నీవే, అధిపతివి నీవే. నీకు వందనములు, స్తోత్రములు, ధన్యవాదములు కలుగునుగాక. నీ భుజముపై రాజ్యభారమున్నది. మా భారములు ప్రతిదినము నీవు మోయిచున్నావు తండ్రి. నీవు సాత్వికుడవు, నీ పాదముల యొద్దనే మేము కూర్చొని నేర్చుకొనిదము. క్రీస్తుని ప్రేమను తలపోసిన శిలలైన కరుగునయ్యా. క్రీస్తుని ప్రేమను తలపోసిన శిలలైన కరుగునయ్యా. నేను విరిగి నలిగానయ్యా, నీలో కరిగానయ్యా. నేను విరిగి నలిగానయ్యా, నీలో కరిగానయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను, అన్ని వేళలా నిన్నే కొలిచెదను. ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. మా దేవా, ఆకాశ వైశాల్యము నీ ఆశ్చర్య కార్యములను స్తుతించుచున్నవి. ప్రభువా, నీవు ఆదియందు భూమికి పునాది వేసితివి. ఆకాశములు కూడా నీ చేతి పనులే. అవి నశించును గాని నీవు నిలిచియుందువు. అవన్నీయు వస్త్రము వలె పాతగిలును, ఉత్తరీయము వలె వాటిని మడిచివేతువు. అవి వస్త్రము వలె మార్చబడును గాని నీవు ఏకరీతిగానే యున్నావు. నీ సంవత్సరములు తరుగవు. ఆమేన్. పరిశుద్ధ దూతల సమాజములో నీ వాత్సల్యతను బట్టి నీకు స్తుతులు, స్తోత్రములు కలుగుచున్నవి. మా ప్రభువా, నీవు నీ విశ్వాస్యత చేత ఆవరింపబడి ఉన్నావు. నీకు మహిమ, ఘనతలు, స్తోత్రములు కలుగునుగాక. ఆకాశము నీదే, భూమి నీదే, లోకము దాని పరిపూర్ణతయు నీవే స్థాపించితివి. ఆదామనొక మనిషి నుండి సమస్త జాతి ప్రజలను పుట్టించిన దేవుడవు నీవే. అబ్రహామును పిలిచి ఒంటరిగా ఉన్న అతనికి ఆకాశ నక్షత్రం వలె సంతానమును విస్తరింపజేసిన దేవుడవు. గర్భఫలము నీవిచ్చు బహుమానమే కదా. నీకు సర్వయుగములు వందన స్తోత్రములు కలుగునుగాక. మా దేవా, కెరూబుల మీద ఆసీనుడవు నీవు. వస్త్రము వలె వెలుగును కప్పుకొని ఉన్నావు. నీలో చీకటి ఎంత మాత్రము లేదు, ఏ ఛాయను లేదు. నీవు జ్యోతిర్మయుడవు తండ్రి.
కోటాను కోట్ల దూతలు, మహాదూతలు, శరాఫులు, కెరూబులు, 4 జీవులు, 24 పెద్దలు నిత్యము నిన్ను స్తుతించెదరు, రేయింబవులు కీర్తించెదరు, ఆరాధించెదరు. నిరంతరము నీకు మహిమ కలుగునుగాక. నీవు అధిక ఘనత వహించిన వాడవు. నీవు మహాత్మ్యమును, ప్రభావమును ధరించి ఉన్నావు. కృపగల దేవా, ఆశగల ప్రాణమును తృప్తిపరిచెదవు. నీ యొద్దకు వచ్చివారిని ఎన్నడూ నువ్వు త్రోసివేయవు. నీవు అధిక స్తోత్రములు పొందుటకు నిండు వందనములు, మెండుగా కృతజ్ఞతలు నీకు అర్పించేదను. నీకు మహిమ కలుగునుగాక. మా సిలువధారి, లోకరక్షక, యేసుస్వామి, క్రీస్తు రాజా, నాదా సత్య స్వరూపి ఏమని వర్ణించను. నీవు నమ్మకమైన సత్య సాక్షివి, ఆది సంభూతుడవు, ఆదరణకర్తవు, అన్ని వేళలా అందరికీ సహాయము చేయువాడవు. నీకు స్తోత్రములు, ఘనతలు కలుగునుగాక. మా ప్రభువా, అడుగు ప్రతివానికి ధారాళముగా అనుగ్రహించెదవు. పూర్ణ హృదయముతో, నిండు మనసుతో వెదుకువారు నిన్ను కనుగొందురు. కాలములు, సమయములు నీ స్వాధీనములో ఉన్నవి. నీ ఇచ్చను బట్టి, నీ చిత్తమును బట్టి మహత్తుగల నీ మాటతో సమస్తమును ఏలుచున్నావు, నిర్వహించుచున్నావు. నిరంతరము నీకు మహిమ కలుగునుగాక. నీ రాజ్యము శాశ్వత రాజ్యము. దావీదు సింహాసనమును సర్వయుగములు పాలించెదవు. నీకు వందన స్తోత్రములు కలుగునుగాక. మాకు జీవాహారము నీవే, మాకు జీవజలమును నీవే. మా ప్రభువా, నీ మాటలు ఆత్మయు సత్యమును జీవమునై ఉన్నవి. జీవపు మాటలు, ఊటలు నీ యొద్దే ఉన్నవి. నిన్ను విడిచి మేము ఎక్కడికి పోదుము? మా దేవా, మా నిమిత్తము ధర్మశాస్త్రమునకు లోబడితివి, సమస్తము నెరవేర్చితివి. ధర్మశాస్త్రమును నీ దేహమునందు కొట్టివేసితివి. నిత్యము నీకు మహిమ కలుగునుగాక. నీ నిత్య మహిమకు మమ్మను పిలిచిన సర్వకృపానిదేగు దేవా, నీకు సర్వయుగములు మహిమ, ఘనత, స్తోత్రములు కలుగునుగాక. మా ప్రభువైన యేసు, నీవు మృత్యుమును ఓడించితివి, సమాధిని గెలిచితివి, మరణపు ముల్లును వెరచితివి. ప్రైజ్ ద లార్డ్, హల్లెలూయా, ఆమేన్. మరణమును మృంగివేసినందుకు నీకు స్తోత్రములు, కృతజ్ఞతలు, ధన్యవాదములు కలుగునుగాక. మా యజమానుడా, ఏలినవాడా, నజరేయా, నీవు కాలములను, సమయములను మార్చువాడవు. రాజులను త్రోసివేచు నియమించువాడవు. మా భూమిపై ఉన్న అధికారం అంతయు నీ వలనే కలిగి ఉన్నది. ఉన్న అధికారులందరికీ పైన ఉన్న సర్వాధికారివి నీవే. నీవు మహిమగల దేవుడవు. బుద్ధి, విజ్ఞాన, సర్వసంపదలు, సకల ఐశ్వర్యములు నీయందు గుప్తములై ఉన్నవి. నీవు ధనవంతుడివై ఉండి మా నిమిత్తము రిక్తునిగాను దాసుని రూపము ధరించినందుకు నీకు మహిమ, ఘనత, ప్రభావములు సాగిలపడి నమస్కరించెదను, అర్పించెదను తండ్రి. మా ప్రభువా, నీవు వివేకులకు వివేకమును, జ్ఞానులకు జ్ఞానమును అనుగ్రహించువాడవు. మరుగు మాటలు, మర్మములు బయలుపరచు దేవుడవు నీవే. ఆహా, దేవుని బుద్ధి జ్ఞానములు బాహుళ్యమెంతో గంభీరము. ఆయన తీర్పులు శోధింపనెంతో అసఖ్యములు. ఆయన మార్గములెంతో అగమ్యములు. ప్రభు మనసు ఎరిగిన వాడెవడు? ముందుగా ఆయనకిచ్చి ప్రతిఫలము పొందగలవాడెవడు? ఆయన మూలములను, ఆయన ద్వారాను, ఆయన నిమిత్తమును సమస్తము కలిగి ఉన్నవి. దేవా, నీకు యుగ యుగములు మహిమ, ఘనతలు కలుగునుగాక. ఆమేన్. ఓ దేవా, పుడిసిటితో జలములను కొలిచిన వాడువు నీవే. నీకు స్తోత్రములు. జానుతో ఆకాశములను కొలచూచిన వాడువు నీవే. నీకు వందనములు. త్రాసుతో పర్వతములను తూచిన వాడువు నీవే. నీకు నమస్కారములు. తూనికి చేత కొండలను తూచిన వాడువు నీవే. నీకు వందనములు. సొమ్మసిల్లిన వారికి బలమిచ్చి దేవుడవు నీవే. శక్తిహీనులకు బలాభివృద్ధి కలుగజేయవాడువు నీవే. నీ కొరకు ఎదురు చూసివారు ఎన్నడూ సిగ్గునందరు. నీ సన్నిధిని కనిపెట్టువారు నూతన బలము పొందెదరు. పక్షిరాజు వలె వారు పైకి ఎగురెదరు. నీ సన్నిధిన బలమునందు వారు ధన్యులు. పక్షిరాజు యవ్వనం వలె వారికి నూతన యవ్వనం నీవు అనుగ్రహించెదవు. మేలుతో తృప్తిపరిచెదవు. నీకు వందన, స్తోత్రములు, కృతజ్ఞతలు కలుగునుగాక. ఐశ్వర్యమును, గొప్పతనమును నీ వలన కలుగును. నీవు సమస్తమును ఏలుచున్నావు. బలమును, పరాక్రమమును నీ దానములు. తూర్పు నుండి అయినను, పడమర నుండి అయినను హెచ్చు కలుగదు. నీ వలననే హెచ్చు కలుగును. నీవు ఒకరిని హెచ్చించెదవు, ఒకరిని తగ్గించెదవు. మాకు తండ్రిగా ఉన్న ఇశ్రాయేలు దేవా, మార్పులేని దేవుడవు నీవే. నిన్న నేడు సర్వయుగములు ఏకరీతిగా ఉండువాడవు. సమస్త మహిమ, ఘనతలు నీకు కలుగునుగాక. ఆమేన్. యెహోవా మా ప్రభువా, భూమి ఆకాశముల యందుండు సమస్తము నీ వశము. ఆకాశము నీ సింహాసనము, భూమి నీ పాదపీఠము. ఆకాశ మహాకాశములు నిన్ను పట్టజాలవు. మహాత్మ్యమును, పరాక్రమము, ప్రభావము, తేజస్సును, ఘనతయు నీకే చెందుచున్నవి. యెహోవా, రాజ్యము నీది. నీవు అందరి మీదను నిన్ను అధిపతిగా హెచ్చించుకొని ఉన్నావు. సర్వాధిపతి మా దేవా, నిన్ను కొనియాడుచున్నాము. కృతజ్ఞతాస్తుతులు నీకు చెల్లించెదము, అర్పించెదము.
భూమి ఆకాశములయందు నీ నామము ఎంతో ప్రభావము గలది. మా తండ్రి, క్రీస్తు యేసు నామములో విశ్వసించిన మమ్మును నీ బిడ్డలుగా చేసుకుంటివి. అక్షయ బీజము నుండి మమ్మును మరలా పుట్టించినందుకు నీకు స్తోత్రములు, వందనములు కలుగునుగాక. కానుకలు, అర్పణలు, ప్రథమ ఫలములు తెచ్చుటకు మేమెంతటి వారము? సమస్తమును నీ వలననే కలిగెను గదా. నీ స్వసంపాద్యములో నుండి కొంత మేము నీకు ఇచ్చియున్నాము. నీకే మహిమ ఘనతలు చెల్లునుగాక. మా పితరులందరి వలె మేమును నీ సన్నిధిని అతిథులము, పరదేశులమయ్యున్నాము. మా భూనివాస కాలము నీడ అంత అస్థిరము. స్థిరముగా ఉన్నవాడొక్కడునూ లేడు. నీవే ఆది అంతమునయ్యున్నావు, ఆల్ఫా ఓమేగవు నీవే. నీకు సర్వయుగములు మహిమ, ఘనత, ప్రభావములు కలుగునుగాక. స్తోత్రార్పణం నైవేద్యము మానక అర్పించేదను. ఈ స్తోత్రార్పణం నైవేద్యము మానక అర్పించేదను. స్తుతి ధూపం నిరంతరము, స్తుతి గానమయ్యా. స్తుతి ధూపం నిరంతరము, స్తుతి గానమయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను, అన్ని వేళలా నిన్నే కొలిచెదను. ప్రభువా నిన్నే మ్రొక్కెదను దేవా. మా దేవా, నీవు హృదయ పరిశోధనలు చేయుచు యథార్థవంతుల యందు ఇష్టపడుచున్నావు. యథార్థవంతులకు చీకటిలో వెలుగు పుట్టించెదవు. వారికి ఏ మేలును చేయక మానవు. నీకు వందనములు, ధన్యవాదములు, కృతజ్ఞతలు కలుగునుగాక. వారికి నీవే సూర్యుడును కేడుమునయ్యున్నావు. వారికి దయపాలించెదవు. మా చుట్టూ ఉన్న మొక్కలు, ఫలపుష్పములు, వాటి పరిమళ సౌందర్యము, ఆకులు, విభిన్న రూపాలు, ప్రకృతి రంగులు, అన్ని ఋతువులను, ఖనిజ లవణములు, అన్ని మూలకములు, వెండి బంగారములు, వజ్రములు, వెలగల రాళ్ళు, రసాయన ఇంధనములు అన్నియు నీ దానములు, నీ చేతి పనులయ్యున్నవి. అందును బట్టి నీకు వందనములు, స్తోత్రములు కలుగునుగాక. వర్తమాన భూత కాలములలో ఉండు దేవుడివైన ప్రభువా, సర్వాధికారి, నీవు నీ మహాబలమును స్వీకరించి ఏలుచున్నావు. జనములు, భాషలు, ప్రాంతములు, హద్దులు, పొలిమేరలు నీవు ఏర్పరిచితివి. నరుల గర్భఫలమును నీవిచ్చు బహుమానమై ఉన్నది. అందును బట్టి నీకు వందనములు, స్తోత్రములు. మా ప్రభువా యేసు, నీ స్వరక్తమిచ్చి మమ్మను కొంటివి. తండ్రి అయిన దేవునికి యాజక రాజ్యముగా మమ్మను చేసితివి. సజీవ రాళ్లవలే ఆత్మ సంబంధమైన మందిరముగా మమ్మను కట్టుచున్నావు. యూదుల నుండి, అన్యజనుల నుండి మమ్మను ఏర్పరచుకొని నీ యందు ఒక నూతన పురుషునిగా మమ్మను సృష్టించితివి. క్రీస్తు శరీరముగా మమ్మను నిర్మించుచున్నావు. నీకు వందనములు, స్తోత్రములు కలుగునుగాక. మా ప్రభువా, మానవ రాజ్యములలో ఏలుచున్నవాడువు నీవే. నీవు ప్రభులకు ప్రభుడవు, రాజాదిరాజువు. నీకు విరోధముగా లేచిన రాజులు, రాజ్యములు నశించిపోయినవి. నీవు మోటివాడవు, కడపటివాడవు, జీవించువాడవు. మా కొరకు మృతుడవైతివి గాని యుగయుగములు, సర్వయుగములు సజీవుడవు నీవే. నిత్యము నీకు మహిమా ఘనతలు కలుగునుగాక. మరణము యొక్కయు, పాతాళలోకం యొక్కయు తాళపు చెవులు నీ స్వాధీనములో ఉన్నవి. నీవే దావీదు వేరును చిగురునయ్యున్నావు. ప్రకాశమానమైన వేకువ చుక్కవు. యూదాగోత్రపు కొదమసింహము నీవే. దావీదు సింహాసనమును సర్వయుగములు పాలించెదవు. నీకు వందన స్తోత్రములు కలుగునుగాక. 7 నక్షత్రములు కుడిచేత పట్టుకుని వాడవు. 7 దీపస్తంభముల మధ్య సంచరించువాడవు నీవే. నీకు వందన స్తోత్రములు కలుగునుగాక. వాడి అయిన 2 అంచులు గల ఖడ్గము గలవాడవు. అగ్ని జ్వాల వంటి కన్నులను, అపరంజన పోలిన పాదములు గల దేవుని కుమారుడవు నీవే. సర్వయుగములు నీకు మహిమ ఘనతలు చెల్లునుగాక, కలుగునుగాక. దావీదు తాళపు చెవి కలిగి ఎవడునూ వేయలేకుండా తీవాడవు, ఎవడునూ తీయలేకుండా వేయువాడవు.
నాదా సత్యస్వరూపి పరిశుద్ధుడవు నీవే. నీకు వందన స్తోత్రములు స్తుతి ఘనతలు నిరంతరము కలుగునుగాక. సర్వజనులు నీ పాదముల యొద్ద మ్రొక్కెదరు, నీకు నమస్కరించెదరుగాక. ఆమేన్. మా ప్రభువా, నీవు తండ్రి కుడిపార్శ్వమున కూర్చుండి మా కొరకు విజ్ఞాపన చేయుచున్నావు. మమ్మును అనాథలుగా విడువక మాతోను మాలోను ఎల్లప్పుడూ ఉండుటకు వేరొక ఆదరణకర్తను నీవు పంపితివి. మాపైన కుమ్మరించిన పరిశుద్ధాత్మను బట్టి, అభిషేకమును బట్టి సర్వయుగములు నీకు మహిమా ఘనతలు కలుగునుగాక. ఉత్తరవాది, సహాయకుడా, ఆదరణకర్త పరిశుద్ధాత్మ, నీకు వందనములు, స్తోత్రములు, ఘనత, మహిమ, ప్రభావములు సర్వయుగములు కలుగునుగాక. వాడబారిన మా స్వాస్థ్యమునకు సంచకరువు నీవే. మా వరుడు పెండ్లి కుమారుడు క్రీస్తు యేసు మహిమగల రాకడ కొరకు సంఘమును సిద్ధపరచువాడవు నీవే. విమోచన దినం వరకు మమ్మను ముద్రించిన పరిశుద్ధాత్మ, నీకు సకల మహిమ ఘనతలు చెల్లునుగాక. ప్రతి ఒక్కరిని నీతిని గూర్చి, తీర్పును గూర్చి, సత్యమును గూర్చి ఒప్పింపజేయవాడవు నీవే. శ్రమలయందు మమ్మను ఓదార్చి ఆదరించుచున్న దేవుడవు, ఆత్మదేవుడవు నీవే. దినదినము క్రీస్తు సారూప్యంలోనికి మమ్మను మార్చుచున్నవాడవు నీవే. నీకు స్తోత్రములు, మహిమ కలుగునుగాక. పాప శాపముల నుండి, మరణ బంధకములు, సాతాను కట్ల నుండి మమ్మను విడిపించి స్వతంత్రులనుగా మమ్మలను చేసి కృత నిబంధనలో నిలువబెట్టినందుకు నీకు వందనములు, స్తోత్రములు, కృతజ్ఞతలు. అన్ని పరిస్థితుల యందు మాతో ఉండి దుఃఖములో ఆదరించి ఆనంద తైలముతో మమ్మను అభిషేకించి స్తుతివస్త్రము అందించిన ఉత్తరవాది, నీకు స్తోత్రములు, కృతజ్ఞతలు, ధన్యవాదములు. ప్రతిదినం మా కొరకు మేలులను, ఉపకారములను, దీవెనలు, ఆశీర్వాదములు అనుగ్రహించుచున్నందుకు, మాకు అద్భుతములు, ఆశ్చర్యక్రియలు చేయుచున్నందుకు ప్రభువా, నీకు వందనములు, స్తోత్రములు, కృతజ్ఞతలు అర్పించెదను. మనుషులను నమ్ముకొనుట కంటెను, రాజులను నమ్ముకొనుట కంటెను మా ప్రభువా నిన్ను ఆశ్రయించుట ఎంతో మేలయ్యా. ఇశ్రాయేలును మమ్మును కాపాడుచున్న దేవా, నీవు కునుకవు, ఎన్నడును నిద్రించవు. తండ్రి, నీవు కనుపాపవలే మమ్మును కాపాడుచున్నావు. నీకు యుగ యుగములు మహిమ, ఘనత, ప్రభావములు కలుగునుగాక. మా రాకపోకల యందును కాపాడుచున్న దేవుడవు నీవే. మాలోనున్న నీవు ఈ లోకములో ఉన్నవారి కంటే ఎంతో గొప్పవాడవు, సర్వశక్తుడవు. అందును బట్టి నీకు నిరంతరము సర్వయుగములు మహిమ, ఘనత, ప్రభావములు కలుగునుగాక. సర్వశక్తిగల దేవా, నీవు మాతో చెప్పిన మాటలను, పలికిన వాగ్దానములు నెరవేర్చుకునే దేవుడవు, శక్తివంతుడవు నీవే. మహాదేవా, వాయువులను నీకు దూతలుగాను, అగ్ని జ్వాలలు నీకు పరిచారకులుగాను చేసుకొంటివి. మేఘములు నీకు వాహనముగాను, గాలి రెక్కల మీద గమనము చేయువాడువు నీవే. నీకు స్తుతి, స్తోత్రములు, వందనములు కలుగునుగాక. ఇశ్రాయేలీయులు నీ ప్రజలు, నీ సంఘము చేయు స్తోత్రముల పైన నీవు ఆసీనుడవు. సజీవుడవగు దేవా, నీవు మాటలాడుచున్న దేవుడవు. ఆకాశములు నీ మహిమను వివరించుచున్నవి. అంతరిక్షము నీ చేతి పనిని ప్రచురపరుచుచున్నది. పగటికి పగలు బోధ చేయుచున్నది. రాత్రికి రాత్రి జ్ఞానము తెలుపుచున్నది. ఇవన్నీ నీ ఉనికిని చాటి చెప్పుచున్నవి. నీకు సర్వయుగములు మహిమ, ఘనతలు కలుగునుగాక. మా ప్రభువా, నీ న్యాయవిధులు బంగారు కంటెను, విస్తారమైన మేలిమి బంగారు కంటెను కోరదగినవి. తేనె కంటెను, జుంటి తేనె ధారల కంటెను మధురమైనవి. మా దేవా, నీ మాటలు పవిత్రమైనవి. అవి మట్టి మూసలో 7 మారులు కరిగి ఊదిన వెండి అంత పవిత్రములు. నీ మాట మిక్కిలి స్వచ్ఛమైనది, అది నీ సేవకునికి ప్రియమైనది. మా ప్రభువా, సమస్తమును కన్నులారా చూచుచున్న దేవుడవు నీవే. అన్నియు చెవులారా వినుచున్న దేవుడవు నీవే. నీకు వందన, స్తోత్రములు కలుగునుగాక. ప్రతి వాని క్రియలకు ప్రతిఫలము, తగిన జీతము సిద్ధపరిచిన దేవుడవు. సమస్త దేవతలకు పైగా నీవు అత్యధిక ఔన్నత్యము పొందియున్నావు. సకల దేవతలు నీకు నమస్కారము చేయుదురుగాక. ఐగుప్తు దేవతలకు తీర్పు తీర్చిన గొప్ప దేవుడవు నీవే. మింటను యెహోవాకు సాటి అయిన వాడెవడు? దైవపుత్రులలో యెహోవా వంటి వాడెవ్వడు? మా ప్రభువా, నీవు ఎంతైనా నమ్మదగిన దేవుడవు. శాశ్వత కాలము నుండి శాశ్వత కాలం వరకు నీకు మహిమ, ఘనతలు కలుగునుగాక. మృతులకు, సజీవులకు తీర్పు తీర్చు దేవుడవు నీవే. క్రీస్తు న్యాయపీఠము మీదను, ధవళ సింహాసనం మీదను కూర్చుండి ప్రతివానికి క్రియల ఫలం ఇచ్చువాడవు నీవే. నిరంతరము నీకు మహిమ కలుగునుగాక.
ప్రతిష్ఠించిన ఈ సంకీర్తన ఆర్పక మండించేదను. ప్రతిష్ఠించిన ఈ సంకీర్తన ఆర్పక మండించేదను. ఆగిపోదు ధూపద్రవ్యం, గాన ధూపద్రవ్యం. ఆగిపోదు ధూపద్రవ్యం, గాన ధూపద్రవ్యం. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను అన్ని వేళలా, నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. మా ప్రభువా, ఈ భూమిపైన యెరూషలేము రాజధానిగా 1000 ఏండ్లు నీవు పాలించెదవు. ఆ తరువాత క్రొత్త ఆకాశమును క్రొత్త భూమిని కలుగజేసేదవు. నిరంతరము నీకు మహిమ కలుగునుగాక. జీవ గ్రంథములో నీతిమంతుల పట్టీలో మా పేర్లు వ్రాసియున్న దేవా, నీకు స్తోత్రములు, కృతజ్ఞతలు, వందనములు. దయగల మా తండ్రి, సంవత్సరమును నీ దయా కిరీటము ధరింపజేసి ఉన్నావు. మంచివారికిని చెడ్డవారికిని, కృతజ్ఞత లేని వారికిని వర్షము, సూర్యరశ్మి, గాలి, నీరు అనుగ్రహించు మంచి దేవుడవు నీవే. నీకు అనంత స్తోత్రములు, లెక్కింపలేని స్తుతులు కలుగునుగాక. చీకటిలో నుండి, అజ్ఞానములో నుండి నీ వెలుగులోనికి, జీవములోనికి నన్ను పిలిచితివి. నేను ఎక్కలేనంత ఎత్తైన కొండ మీద నన్ను ఎక్కించితివి. నన్ను నిలవబెట్టినందుకు, ధూళినైన నన్ను లేవనెత్తినందుకు నీకు వందనములు, స్తోత్రములు. నాకు సుందర వస్త్రము, స్తుతి వస్త్రము, రక్షణ వస్త్రము, నీతి వస్త్రము, సత్క్రియలతో నన్ను ధరింపచేసి అలంకరించినందుకు నీకు కృతజ్ఞతలు, నిండు స్తోత్రములు అర్పిస్తున్నాను తండ్రి. అధికారుల పొగరును అణిచువాడువు నీవే, గర్విష్ఠులను గద్దెదించువాడువు నీవే. భూరాజులకు నీవు భేకరుడవు, యుద్ధశూరుడవు. కల్వరి సిలువయందు అపవాదిని ఓడించి వాని క్రియలు లయపరిచిన దేవుడవు నీవే. పాపములు తీసివేయుటకు బెత్లెహేమునందు మా కొరకు దీనుడివై జన్మించితివి. నీకు వందన స్తోత్రములు కలుగునుగాక. ఇశ్రాయేలీయులను ఎర్ర సముద్రములో ఆరిన నేలను నడిపించిన దేవుడవు నీవే. నీ ప్రజల ఎదుట ఎరుకో గోడలను కూల్చిన దేవుడవు నీవే. నీకు వందనములు, స్తోత్రములు కలుగునుగాక. పగలు మేఘస్తంభములోను, రాత్రి అగ్నిస్తంభములోను నీ ప్రజలతో తోడుగా ఉన్నావు. మాట్లాడిన దేవుడవు నీవే. అరణ్య యాత్రలో నడిపించిన వాడవు నీవే. నీకు వందనములు, స్తోత్రములు, కృతజ్ఞతలు. నీ ప్రజల కొరకు దేవదూతల ఆహారము, ఆకాశ ధాన్యము, మన్నాను కురిపించిన గొప్ప దేవుడవు. నీ ప్రజలను ఐగుప్తు ఫరో దాస్యము నుండి, ఇనుప కొలుము నుండి విడిపించి పాలు తేన్లు ప్రవహించు దేశములోనికి వారిని ప్రవేశపెట్టిన మహిమగల దేవుడవు నీవే. ఘనతా స్తోత్రములు నీకు కలుగునుగాక. పాత నిబంధన కాలములో తొలగిపోయిన నీ ప్రజలను తిరిగి నీ యొద్దకు మళ్లించుటకు, తీసుకొని వచ్చుటకు ప్రవక్తలను, న్యాయాధిపతులను, రాజులను ఏర్పరిచిన దేవుడవు. బలపరిచి అభిషేకించిన దేవుడవు. సర్వయుగములు నీకు మహిమ కలుగునుగాక. మేము బ్రతుకుటకు, మాకు బుద్ధి కలుగుటకు, యుగ సమాప్తి తెలుసుకొనుటకు, గ్రహించుకొనుటకు నీ పరిశుధాత్మ ప్రేరణతో ప్రవక్తల ద్వారా, అపోస్తలుల ద్వారా మా కొరకు వ్రాయించిన లేఖనములను బట్టి నిన్ను మహిమపరుస్తూ ఉన్నాం, ఘనపరుస్తూ ఉన్నాము తండ్రి. సర్వయుగములు నీకు మహిమ కలుగునుగాక. నేటి దినమున మేము చూస్తున్న నరుల దోషము, అవినీతి, సమాజంలోని అక్రమం, దుర్నీతి, దుష్టిని పరిపాలన అంతయు నీవు వచ్చినప్పుడు హార్మెగిదోను యుద్ధములో అంతము చేయువాడవు, విజయమునందువాడవు నీవే. నీకు మహిమ ఘనతలు కలుగునుగాక. మాకు స్థలములు సిద్ధపరిచి నీవున్న చోట మేమును ఉండునట్లును మమ్మును కొనిపోవుటకు నీ యొద్దకు మేఘారూఢుడవై మా కొరకు వస్తున్న మా ప్రభువా, నీకు స్వాగతం, ఘనస్వాగతం. ప్రభువైన యేసు రమ్ము. నీ మహిమ ఎదుట నిర్దోషులుగాను నిరపరాధులుగాను మమ్మును నిలవబెట్టెదవు. నీకు వందన స్తోత్రములు కలుగునుగాక. నీ నిత్య మహిమకు మమ్మను పిలిచిన సర్వకృపానిదేగు దేవా, సంఘ క్షేమాభివృద్ధి కొరకు నీవు అనుగ్రహించిన అపోస్తలులు, ప్రవక్తలు, సువార్తికులు, కాపరులు, ఉపదేశకులు, మిషనరీలను బట్టి నీకు కృతజ్ఞతలు, స్తోత్రములు, ధన్యవాదములు కలుగునుగాక. క్రైస్తవ సమాజంలో నీవు అనుగ్రహించిన ఆత్మ సంబంధమైన పాటలు, నీ మహిమ కోసం పనిచేస్తున్న గాయకులు, సంగీత పరిచర్యను బట్టి నీకు వందనములు, స్తోత్రములు కలుగునుగాక. రాజవైన నా దేవా, నిన్ను ఘనపరిచెదను. నీ నామమును నిత్యము
సన్నుతించెదను. అనుదినము నేను నిన్ను స్తుతించెదను, నిత్యము నీ నామమును స్తుతించెదను. సర్వయుగములు దేవా నిన్ను మహిమపరచెదను. మా దేవునికి స్తోత్రగానము చేయుట మంచిది, అది మనోహరము. స్తోత్రము చేయుట ఒప్పిదము, అది తగియున్నది. యెహోవాను స్తుతించుడి నా ప్రాణమా, యెహోవాను స్తుతింపుము. నా జీవితకాలమంతయు నేను యెహోవాను స్తుతించెదను. నేను బ్రతుకు కాలమంతయు నా దేవుని కీర్తించెదను. రాజుల చేతనైనను నరుల చేతనైనను రక్షణ కలుగుదు. వారిని నమ్ముకొనుకుడి. వారి ప్రాణము వెడలిపోవును, వారు మట్టిపాలగుదురు. వారి సంకల్పములు నాడే నశించును. ఎవనికి యాకోబు దేవుడు సహాయుడగునో, ఎవడు తన దేవుడైన యెహోవా మీద ఆశ పెట్టుకొనునో వాడు ధన్యుడు. ఆయన ఆకాశమును భూమిని సముద్రమును దానిలోని సర్వమును సృజించినవాడు. ఆయన ఎన్నడును మాట తప్పనివాడు. బాధపరచబడు వారికి ఆయన న్యాయము తీర్చును. ఆకలి కొనిన వారికి ఆహారము దయచేయును. యెహోవా బంధింపబడిన వారిని విడుదల చేయును. యెహోవా గుడ్డివారి కన్నులు తెరవజేయువాడు. యెహోవా కృంగిన వారిని లేవనెత్తువాడు. యెహోవా నీతిమంతులను ప్రేమించువాడు. యెహోవా పరదేశులను కాపాడువాడు. ఆయన తండ్రి లేని వారిని విధవరాండ్రను ఆదరించువాడు. సర్వయుగములు మా దేవా నీకు మహిమ ఘనత ప్రభావములు కలుగునుగాక. ఆమేన్. యెహోవాను స్తుతించుడి ఆకాశవాసులారా, యెహోవాను స్తుతించుడి. ఉన్నత స్థలముల నివాసులారా ఆయనను స్తుతించుడి. ఆయన దూతలారా మీరందరూ ఆయనను స్తుతించుడి. ఆయన సైన్యములారా మీరందరూ ఆయనను స్తుతించుడి. సూర్యచంద్రులారా ఆయనను స్తుతించుడి. కాంతిగల నక్షత్రములారా మీరందరూ ఆయనను స్తుతించుడి. పరమాకాశములారా, ఆకాశం పైనున్న జలములారా ఆయనను స్తుతించుడి. యెహోవా ఆజ్ఞ ఇయ్యగా అవి పుట్టెను. అవి యెహోవా నామమును స్తుతించునుగాక. ఆయన వాటిని నిత్య స్థాయువులుగా స్థిరపరిచియున్నాడు. ఆయన వాటికి కట్టడ నియమించెను, ఏదియు దాని నతిక్రమింపదు. భూమి మీదనున్న మకరములారా, అగాధ జలములారా యెహోవాను స్తుతించుడి. అగ్ని వడగండ్లారా, హిమమా, ఆవిరి ఆయన ఆజ్ఞను నెరవేర్చు తుపాను, పర్వతములారా, సమస్తమైన గుట్టలారా, ఫలవృక్షములారా, సమస్తమైన దేవదారు వృక్షములారా, మృగములారా, పశువులారా, నేలను ప్రాకు జీవులారా, రెక్కలతో ఎగురు పక్షులారా, భూరాజులారా, సమస్త ప్రజలారా, భూమి మీదనున్న అధిపతులారా, సమస్త న్యాయాధిపతులారా యెహోవాను స్తుతించుడి. యవనులు, కన్యలు, వృద్ధులు, బాలురు అందరును యెహోవా నామమును స్తుతించుదురుగాక. ఆయన నామము మహోన్నతమైన నామము. ఆయన ప్రభావము భూమ్యాకాశములకు పైగానున్నది. యెహోవాను స్తుతించుడి. ప్రభువైన యేసును స్తుతించుడి. పరిశుద్ధాత్మను స్తుతించుడి. సర్వయుగములు దేవా నీకు మహిమ కలుగునుగాక. ఆమేన్. యెహోవాను స్తుతించుడి. ఆయన పరిశుద్ధాలయమునందు దేవుని స్తుతించుడి. ఆయన బలమును ప్రసిద్ధి చేయు ఆకాశ విశాలమందు ఆయనను స్తుతించుడి. ఆయన పరాక్రమ కార్యములను బట్టి ఆయనను స్తుతించుడి. ఆయన మహాప్రభావమును బట్టి ఆయనను స్తుతించుడి. బోరధ్వనితో ఆయనను స్తుతించుడి. స్వరమండలముతోనూ సితారాతోనూ ఆయనను స్తుతించుడి. తంబురతోనూ నాట్యముతోనూ ఆయనను స్తుతించుడి. తంతి వాద్యములతోనూ పిల్లన గ్రోవితోనూ ఆయనను స్తుతించుడి. మ్రోగు తాళములతో ఆయనను స్తుతించుడి. గంభీర ధ్వని గల తాళములతో ఆయనను స్తుతించుడి. ఇదిగో సకల ప్రాణులు యెహోవాను ప్రభువైన యేసుక్రీస్తును పరిశుద్ధాత్మను సన్నుతించుదురుగాక, స్తుతించుదురుగాక. ఆమేన్. రొట్టె వలన నేను జీవించను, ప్రభు మాట పోషించును. రొట్టె వలన నేను జీవించను, ప్రభు మాట పోషించును. క్రీస్తు మాటలు బ్రతికించును, బ్రతికించునయ్యా.
క్రీస్తు మాటలు బ్రతికించునయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం, ధూపం వేసేదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. మా పెండ్లి కుమారుడా, దేశమందంతటా పువ్వులు పూసియున్నవి, అంజూరము చిగురించెను, కాయలు పక్వమగుచున్నవి. మా ప్రాణప్రియుడా యేసురాజా, ఎప్పుడయ్యా నీ రాకడా? ఆత్మయు పెండ్లి కుమార్తెయు రమ్మని చెప్పుచున్నారు, వినువాడును రమ్ము అని చెప్పవలను. దప్పికొనిన వారిని రానిమ్ము, హెచ్చయించు వారిని జీవజలం ఉచితంగా పుచ్చుకొననిమ్ము. ఈ సంగతులను గూర్చి సాక్ష్యమిచ్చేవాడు అవును త్వరగా వచ్చుచున్నానని చెప్పుచున్నాడు. ఆమేన్. ప్రభువైన యేసు రమ్ము. ప్రభువైన యేసు కృప పరిశుద్ధులకు తోడైయుండునుగాక. ఓ బలమైన దేవా, నిన్ను ఏమని పొగడెదను, ఎలా వర్ణించెదను? ఎంత చెప్పినను, ఎంత వర్ణించెనను మా వివరణ అసంపూర్ణమే. మా భాష చాలదు. మా ఊహకు అందని నీ మహిమ, నీ పరిశుద్ధత, మా ఊహకు అందని నీ కృపాసత్యములు, బల పరాక్రములను బట్టి నీ నామమునకే శిరము వంచి నమస్కరించెదను. ఇప్పుడు ఎల్లప్పుడూ తరతరములు యుగయుగములు మహిమను ఆరోపించెదను. నిరంతర ఆరాధన నీకు కలుగునుగాక. మా ప్రభువా, అంతరిక్షమును నీ బలాతిశయమున్నది. రోషము గల దేవా, నీ గద్దింపుతో సముద్రమును ఎండబెట్టెదవు. పర్వతములు నీ సన్నిధిని మైనం వలె కరుగును. నీవు పలికితే ఎడారిలో నదులు నీటి బుగ్గలు ప్రవహించును. బండను నీటి మడుగ్గాను, చెకుముకి రాతి బండను నీటి ఊటలుగాను చేయవాడువు నీవే. ఓడిగల జలముల్లో త్రోవను ఏర్పరచువాడువు నీవే. జీవము గల దేవా, సంవత్సరములు జరుగుచుండగా నీ కార్యము నూతన పరిచెదవు. సంవత్సరములు జరుగుచుండగా దానిని మాకు తెలియజేసేదవు. ఇదిగో దేవా, నీవు నూతన క్రియలు చేయుచున్నావు. ఇప్పుడే అవి మొలుచుచున్నవి. నీకు నిరంతరము మహిమ కలుగునుగాక. ఆమేన్. ఈ లోకములో ఒంటరైన మనుషులను సంసారులుగా, ఏకాంగులను సంసారులుగా చేయవాడువు నీవే. సర్వయుగములు నీకు మహిమ కలుగునుగాక. నీవు అబ్రహాము, ఇస్సాకు, యాకోబుల దేవుడవు, ప్రవక్తల దేవుడవు, అపోస్తుల దేవుడవు, మాకును దేవుడవు నీవే. మరణము వరకు మమ్మను నడిపించెదవు. అంత్య దినమున మమ్మను లేపెదవు. నీ మహిమలోనికి మమ్మను చేర్చుకొందువు. నీకు మహిమ కలుగునుగాక. ఘనత ప్రభావములు సర్వయుగములు నీకు కలుగునుగాక. మాకు కాదు యెహోవా, మాకు కాదు, నీ కృపా సత్యములను బట్టి నీ నామమునికే నిరంతరము సర్వయుగములు స్తుతి, ఘనత, మహిమ, ప్రభావములు కలుగునుగాక. ఆమేన్. రండి నమస్కరించి సాగిలపడి మ్రొక్కెదము. మనలను సృజించిన యెహోవా సన్నిధిని మోకరిల్లిదము. ఉత్సాహ ధ్వనులతో కీర్తనలు పాడుచు ఆయన సన్నిధిని ప్రవేశించదము. చప్పట్లు కొట్టి ఆయన సన్నిధిని ఆర్భాటము చేసేదము. జయధ్వనులతో రమ్యముగా కీర్తనలు పాడేదము. మా ప్రభువా క్రీస్తు యేసు రాజా, నీవు నాకుండగా ఈ లోకములోనిది ఏదియూ నాకక్కర్లేదు. నాకైతే దేవుని పొందు ధన్యకరము. నేను నిన్ను కీర్తించినప్పుడు నా పెదవులను, నీవు విమోచించిన నా ప్రాణమును నిన్ను గూర్చి ఉత్సాహధ్వని చేయును. తొట్టిల్లకుండా మమ్మను కాపాడేదవు. నీ మహిమ ఎదుట ఆనందముతో మమ్మను నిర్దోషులుగా నిలువబెట్టెదవు. నీ వలన బలమునందు మనుష్యులు ధన్యులు. వారిలో ప్రతివాడును సియోనులో నీ ఎదుట కనబడెదరు, నిలువబడెదరు. నిరంతరము నీకు మహిమ, ఆరాధన కలుగునుగాక. మా ప్రభువా, నీకే మహిమయు, మహాత్మ్యమును, ఆధిపత్యమును, అధికారమును యుగములకు పూర్వమును ఇప్పుడును సర్వయుగములను కలుగునుగాక. ఆమేన్. నా ప్రాణమా యెహోవాను సన్నుతించుము. నా అంతరంగమునున్న సమస్తమా ఆయన పరిశుద్ధ నామమును సన్నుతించుము. నా ప్రాణమా యెహోవాను నిత్యము సన్నుతించుము. ఆయన చేసిన ఉపకారములలో దేనిని ఎన్నడును మరువకుము. పరలోకమందున్న మా తండ్రి, నీ నామం పరిశుద్ధపరచబడునుగాక. నీ రాజ్యము వచ్చుగాక. నీ చిత్తము పరలోకమందు నెరవేరుచున్నట్లు భూమి యందును నెరవేరునుగాక. మా అనుదిన ఆహారము నేడు మాకు దయచేయుము. మా రుణస్థులను మేము క్షమించిన ప్రకారం మా రుణములను క్షమించము. మమ్మను శోధనలోనికి తేక దుష్టుని నుండి మమ్మను తప్పించము. రాజ్యము, మహిమ, ఘనత, ప్రభావము నిరంతరము నీవయ్యున్నవి. ఆమేన్. మా ప్రభువా, యుగములకు పూర్వమును ఇప్పుడును సర్వయుగములు మహిమ, ఘనత, ప్రభావము, నిరంతర ఆరాధన నీ నామమునికే కలుగునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. హల్లెలూయా.
ధూపవేదిక నా హృదయం నీ ధూపవేదిక నా హృదయం ధూపం వేసెదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా నిన్నే మ్రొక్కెదను దేవా పరమ తండ్రి క్రీస్తు యేసునాథా పరిశుద్ధాత్మదేవా నా పరమ తండ్రి క్రీస్తు యేసునాథా పరిశుద్ధాత్మదేవా అద్వితీయుడా వందనాలయ్యా నీకు వందనాలయ్యా అద్వితీయుడా వందనాలయ్యా నీకు వందనాలయ్యా నీ ధూపవేదిక నా హృదయం నీ ధూపవేదిక నా హృదయం ధూపం వేసెదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా నిన్నే మ్రొక్కెదను దేవా సర్వోన్నతం ప్రభు యేసు నామం పరలోక సోపానం సర్వోన్నతం ప్రభు యేసు నామం పరలోక సోపానం మారు మనసు నిత్య జీవం నీ కృపావరం మారు మనసు నిత్య జీవం నీ కృపావరం ధూపవేదిక నా హృదయం నీ ధూపవేదిక నా హృదయం ధూపం వేసెదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా నిన్నే మ్రొక్కెదను దేవా ఉపకారివి జనులందరికీ దయను కటాక్షింతువు నీవు ఉపకారివి జనులందరికీ దయను కటాక్షింతువు నీలో కనికరం ప్రవహించునయా నీలో కనికరం ప్రవహించునయా నీ ధూపవేదిక నా హృదయం నీ ధూపవేదిక నా హృదయం ధూపం వేసెదను అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా నిన్నే మ్రొక్కెదను దేవా క్రీస్తుని ప్రేమను తలపోసిన
శిలలైన కరుగునయ్యా. క్రీస్తుని ప్రేమను తలపోసిన శిలలైన కరుగునయ్యా. నేను విరిగి నలిగానయ్యా, నీలో కరిగానయ్యా. నేను విరిగి నలిగానయ్యా, నీలో కరిగానయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను అన్ని వేళలా, నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. స్తోత్రార్పణం నైవేద్యము మానక అర్పించేదను. ఈ స్తోత్రార్పణం నైవేద్యము మానక అర్పించేదను. స్తుతి ధూపం నిరంతరము, స్తుతి గానమయ్యా. స్తుతి ధూపం నిరంతరము, స్తుతి గానమయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను అన్ని వేళలా, నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. ప్రతిష్ఠించిన ఈ సంకీర్తన ఆర్పక మండించేదను. ప్రతిష్ఠించిన ఈ సంకీర్తన ఆర్పక మండించేదను. ఆగిపోదు ధూపద్రవ్యం, గాన ధూపద్రవ్యం. ఆగిపోదు ధూపద్రవ్యం, గాన ధూపద్రవ్యం. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను అన్ని వేళలా, నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా. రొట్టె వలన నేను జీవించను, ప్రభు మాట పోషించును. రొట్టె వలన నేను జీవించను, ప్రభు మాట పోషించును. క్రీస్తు మాటలు బ్రతికించును, బ్రతికించునయ్యా. క్రీస్తు మాటలు బ్రతికించును, బ్రతికించునయ్యా. నీ ధూపవేదిక నా హృదయం, నీ ధూపవేదిక నా హృదయం. ధూపం వేసేదను
అన్ని వేళలా నిన్నే కొలిచెదను ప్రభువా, నిన్నే మ్రొక్కెదను దేవా.